హాయ్ మామ, వెల్కమ్ బ్యాక్ టు అవర్ యూట్యూబ్ ఛానల్. ఈరోజు డే 2. యాక్చువల్గా డే 2 ప్లాన్ మొత్తం వర్షం వల్ల క్యాన్సిల్ అయిపోయింది. యాక్చువల్గా ఒక బోట్ రైడ్ ఉంటుంది, అనుకొండలో ఉంటుంది చూడు, ఆ వేలో ఉంటుంది. అట్లా అంటే ఆ బోట్ రైడ్ బ్యాక్ వాటర్లో ఉండే, అది వర్షం వల్ల క్యాన్సిల్ అయింది. ఇప్పుడు కూడా ఇంకొకసారి అడుగుతాము ఏమన్నా ఛాన్సెస్ ఉన్నాయేమో అని. అది ఒకవేళ ఉందంటే దాన్ని ట్రై చేస్తాము. ఇంకా బ్రేక్ఫాస్ట్ కూడా చేయలేదు. అలా ఒకసారి బీచ్కి వెళ్ళేసి చూసేసి తర్వాత బ్రేక్ఫాస్ట్ చేసి ఇంకా ఆ బోట్ రైడ్ గురించి అడగాలి. ఇంకా ప్రస్తుతానికైతే ఈరోజు నైట్ ఉంది మాకు ట్రైన్. ఇంకంతే, తర్వాత బీచ్లో కలుద్దాం. బీచ్కి అయితే వచ్చాము. జస్ట్ మా రూమ్ నుంచి ఒక 100 మీటర్స్ కూడా ఉండదు. వ్యూ ఒక్కటి ఉండదు, అంతే దగ్గరే. కొద్దిసేపు అలా టైం స్పెండ్ చేసి కొన్ని ఫొటోస్ తీసుకొని వెళ్తాము బ్రేక్ఫాస్ట్కి. మీరు కొన్ని షార్ట్స్ చూడండి, అర్లీ మార్నింగ్ ఎట్లుంటుంది బీచ్. అయితే కంప్లీట్ చేసుకున్నాము. ఆనంద్ అన్న చాలా కోపంగా ఫోటోలు తీస్తున్నాడు. ఆ కోపానికి కారణం ఏందని అర్థం చేసుకోగలను. అంటే పొద్దున్నే రాడ్ పిలుచుకొచ్చి ఏంది ఫోటోలు తీపిస్తున్నాడు, నిన్నంతా అక్టోబర్ 2, ఈరోజు అక్టోబర్ 3 అని. అర్థమైందా మీకు అసలు? అందుకే ఇంకా ఆనంద్ అన్న బాగా ఫొటోస్ తీయాలంటే ఇప్పుడు బ్రేక్ఫాస్ట్ చేయాలా. ఫైనల్గా బోట్ రైడ్ అయితే వెళ్తున్నాము. మొత్తం అనుకున్నట్టే ప్లాన్ అయితే సక్సెస్ఫుల్గా అవుతుంది అనుకుంటున్నా. ఇంకా బోట్ ఎక్కి స్టార్ట్ చేసేంత వరకు కన్ఫర్మ్ అయితే లేదు. మొత్తం మా ఇద్దరికి కలిపి 1200 అయితే ఛార్జ్ చేస్తున్నారు. బోట్ 1200, మేము బార్గెన్ చేస్తే 1000 అన్నాడు. ఇంకా బార్గెన్ చేస్తే 800 అన్నాడు. ఇంకా బార్గెన్ చేస్తే 600కి షేరింగ్, పర్ హెడ్ 300. ఖాళీ కోక్ మాత్రమే. ఇంకా బోట్ స్టార్ట్ అయిన తర్వాత కలుస్తా. నాకెందుకో తేడా కొడుతుంది. సిచ్యువేషన్ చూస్తా అంటే సంథింగ్ ఈజ్ ఫిషీ. డౌటేనా? బోట్కి షెల్టర్ ఉందన్నాడు. అది ఇక్కడ అలాంటి షెల్టర్ ఉన్న బోట్ అయితే ఏది కనపడట్లేదు. ఇంకా ఈ షెల్టర్లోనే ఇంత ఉంటే ఇంకా రైడ్ వెళ్ళిన తర్వాత లోపల ఎన్ని చెప్తాడో అనిపిస్తుంది. చూద్దాం, ఇంకా బోట్స్ అయితే చాలా ఉన్నాయి. ఆ లాస్ట్కి చెప్పినట్టే షెల్టర్ ఉన్న బోట్స్ ఒక 4 కనిపించినాయి.
అంటే మనం ఏది ముందుగా డిసైడ్ చేయలేమన్నమాట. అందుకే ఫస్ట్ చూడాలా, చూసిన తర్వాత ఏదైనా మాట్లాడాలా. $600 అయినా బాగుంది. లొకేషన్ అయితే నిజంగా సూపర్ ఉంటుంది. సో మా బోట్ అయితే అన్న తీస్తానట్టు చూడండి, మల్లికార్జున్ ప్రసన్న. బాగుంది చూడ్డానికి. ఏ గ్యాప్లో తెస్తాడో అయితే అర్థం కావట్లేదు. కొట్టేస్తావేమో, యాక్సిడెంట్ అవుతుంది. ఏమి కటింగ్ బ్రో, సూపర్ అసలు कटिंग అయితే. मैं लो बजट में आया भैया, लो बजट में आया है, ऐसा भी नहीं है, कम है जाना। अभी ट्रेन है, ट्रेन अभी नहीं मिलेगा। बेटा आ गया। అది 5 minutes అన్నాడు. ఆనంద్ అన్న అయితే బిజీగా ఉన్నాడు వీడియోస్ తీయడంలో. లొకేషన్ ఇప్పుడైతే నార్మల్గా ఉంది, ఇంకా ముందు ముందు ఉంది, చూపిస్తా. అన్నీ యూట్యూబ్లో చూడన్నా, అశోక్ రాజ్ వ్లాగ్స్. పర్సనల్ ఏం లేదు, వ్యూ పోతుంది నాకు. నేను స్టేటస్ వేసుకుంటాం అంటే అంత మొత్తం ఆడ వేసుకోం లోప వ్యూ వస్తున్నా. ఇప్పుడైతే కొన్ని షార్ట్స్ తీస్తా, అంటే నాకు అంత ఇంట్రెస్ట్ లేదు షార్ట్స్ తీయడంలో. क्यों क्या కాదు क्यों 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 वो ये बैक वाटर है ना, पानी आता है, कोल्ड वाटर है. అదే అన్న, నైట్ అవగానే మామూలు సముద్రం అంతా వెనక్కి వెళ్ళిపోతుంది కదా, దానివల్ల వాటర్ తగ్గిపోతాయి. సరే ఇప్పుడైతే కొన్ని షార్ట్స్ తీస్తా. లైన్ కరెక్ట్ నిమిది పెట్టినా, ఆన్ చేసినారు. చూడొచ్చు, ఇదే బ్యాక్ వాటర్లో బోటింగ్. దీని ప్రైస్ వచ్చేసి జనరల్గా 1200. బోట్ మొత్తం మనకే ఇస్తారు, కానీ తగ్గించడం వల్ల బార్గెన్ చేయాలి అంతే. అంతా మీ బార్గెన్ మీద డిపెండ్ అయి ఉంటుంది. ఇప్పుడు బార్గెన్ చేయడం వల్ల 600కి వస్తున్నాడు. నేను మన భాషలో ఎందుకు చెప్తున్నానంటే మీరు అర్థం చేసుకోవచ్చు, ఆయనకు అర్థమైతే బాగుండదని. చూడొచ్చు లొకేషన్ అయితే ఎట్లుందో, చాలా బాగుంటుంది. ఫీల్ అయితే హైలైట్ ఉంది. అక్కడ ఈగల్స్ అయితే ఉన్నాయి. నేను ఫోటో తీయాల ఫొటోస్ అయితే చూద్దాం. నాకు బర్డ్ ఫోటోగ్రఫీ ఇంకా అంత ఎక్స్పర్ట్ ఏం కాదు, ట్రై చేద్దాం. అది పైన చూపించచ్చు అన్న, పైన చూపించచ్చు. అదే బ్యాలెన్సింగ్ రాక్, అసలు ఏం లేదు సపోర్ట్ దానికి, జస్ట్ అలా నిలబడింది అంతే. ఇది లొకేషన్ మొత్తం.
ఈగల్స్ అన్నీ. అన్న ఈ లొకేషన్ చూస్తుంటే ఏం గుర్తొస్తుంది అన్న? అనకొండ మూవీనా? నాకు కూడా అట్లే ఉంది. ఇప్పుడు ఏదన్నా ఒక అనకొండ వస్తే బాగుంటుంది అనిపిస్తుంది. అదే ఆయన అయితే మన దగ్గరికి రావడానికి ఫుడ్ అయితే వేస్తున్నాడు. చూడొచ్చు ఇప్పుడు అన్నీ మన దగ్గరకు వస్తున్నాయి. అంత ఫాస్ట్గా పోయే బర్డ్స్ అయితే మన కెమెరాలో క్యాప్చర్ చేయలేము. దానికి మంచి కెమెరా ఉండాలా, మంచి లెన్స్ ఉండాలా. చూడండి, జస్ట్ వీడియో అయితే చూడండి. చూసారు కదా బర్డ్ వాచింగ్, చాలా బాగుంది. ఫీల్ అయితే నాకైతే మజా వచ్చింది. నిజంగా హైలైట్ ఉంది. జస్ట్ 300 per person. బార్గెన్ చేయాల. వర్త్ 300 ఓన్లీ, 600 అయితే వర్త్ కాదు. ఇంకా ముందు ఇంకా చాలా ఉందంట, చూద్దాం ఎట్లుందో. రిటర్న్లో టైం ల్యాప్స్ పెడతా బోట్కి. ఇప్పుడైతే ఫస్ట్ చూడాలా. అంటే అనకొండ వస్తే చాలా బాగుంటుంది, ఇంకా మజా ఉంటుంది. అన్నా అనకొండ వస్తే ఏం చేస్తావు ఇప్పుడు? దుంకేస్తాను నీళ్ళకి. అన్న అట్లాంటివి చూపియద్దన్నా. బాగుంది, చాలా బాగుంది. కానీ ఎక్సలెంట్. ముందర చూపించు, ముందర చూపిస్తా. అది చూపించు. అంటే ట్రైపాడ్ కొంచెం పోయింది, కొత్తగా కొందాం అనుకున్నా, కానీ నా మీద నమ్మకం లేదు. అందుకే వ్లాగ్ చేస్తానా లేదని నాకే క్లారిటీ లేకుండే. అందుకే ఏదో డొక్కడి ట్రైపాడ్తో తీస్తున్నా, ఇరిగిపోయిన ట్రైపాడ్తో. బోట్ రైడ్ అయితే అయిపోయింది. 300 వర్త్ పర్సన్కి. 300. ఇంకా నా వీడియో చూస్తున్నారు కదా, ఇప్పుడు వీడియో చూస్తే ఏమంత ఫీల్ ఉండదు, అది నాకు తెలుసు. మీరు కూడా అందరు తప్పకుండా గోవాకి రండి ఒకసారి. మీకు ఏదైనా ప్లాన్లో ఏదైనా విషయాలు ఏమైనా ప్లాన్ కావాలంటే నాకు మెసేజ్ చేయండి, మీకు పక్కా ప్లాన్ ఇస్తా. పక్కా బడ్జెట్ ఫ్రెండ్లీ. అంటే వీకెండ్స్ మాత్రం అస్సలు రాకూడదు. మా పక్కన బోట్లో అయితే చాలా బాగుంటుంది, ఫీల్ అయితే సూపర్ ఉంది. గోవాకి వస్తే మాతో అడగండి, మేము ఒక సజెషన్ ఇస్తాము. మీకు గోవాలో ఎటువంటి ప్లాన్ కావాలన్నా నాకు మెసేజ్ చేయొచ్చు. మీకు ఏం కావాలన్నా నేను ఇన్ఫర్మేషన్ ఇస్తా.
మంచి ఇన్ఫర్మేషన్. వీడియోలో ఏమంత ఇన్ఫర్మేషన్ ఇవ్వకపోవచ్చు, ఎందుకంటే నాకు ఏం చెప్పాలో అర్థం కాదు. ఒకవేళ నాకంతా సెట్ అయితే మాత్రం ఒక బడ్జెట్ వీడియో చేస్తా గోవా గురించి. హలో ఫ్రెండ్స్, ఈయనైతే తెచ్చింది ఒక పేరే, కానీ ఈయన నీళ్ళకి వెళ్ళిపోతున్నాడు. కానీ నేను ఏం చేయాలి నాకే అర్థం కాలేదు. ఫోటో అయితే తీయమంటున్నాడు, కానీ అది కెమెరాలో తీయాలా సెల్లో తీయాలా నాకు అర్థం కాలేదు. సపోజ్ నేనైతే కెమెరాలో తీస్తాను, కానీ ఇప్పుడే బీచ్లోకి వెళ్ళేసి కొంతసేపు అట్లా స్విమ్ చేసి వస్తున్నాను. ఆనంద్ అయితే బయటే ఉన్నాడు, నాకు ఫొటోస్ తీస్తాడా. అది ఏమాత్రం తీస్తున్నాడో నేను ఇంకా చూడలేదు ఫొటోస్ అయితే. పర్లేదు, ఆనంద్ అన్న చాలా బాగా తీస్తాడు ఫొటోస్. నేను 3 days ట్రైనింగ్లో ఏం తీస్తాడు అనుకున్నా, చాలా బాగా తీస్తాడు. నిన్న ఒక ఫోటో పోస్ట్ చేస్తాను ఇన్స్టాగ్రామ్లో, చాలా బాగుంది అది. నీ ప్యాంట్ మాత్రమే కింద తడుస్తాను, నా బాడీ మొత్తం తడిచిపోయింది, నా బట్టలు మొత్తం తడిచిపోయినాయి. నేనైతే బట్టలు తీసుకోలేదు. ఇప్పుడు ఒక వైట్ టీషర్ట్ వేసుకున్నా, ఇంకో బ్లాక్ టీషర్ట్ తీసుకుంటా వెళ్ళి. ఇప్పుడు టైం 3 అవుతుంది, మా ట్రైన్ నైట్ 11 o'clockకి. పర్లేదు, వ్లాగింగ్ అయితే చెప్పగలుగుతున్నా. బయట ఎవరి దగ్గర కెమెరా ఓపెన్ చేసి చెప్తున్నాను. ముందు అయితే చాలా మొహమాట పడుతుంది. అంటే ఇప్పటికీ నాకు అంత క్లారిటీగా తెలీదు వ్లాగ్స్ ఎలా చేస్తారు అని. ఎవరన్నా ఒక మంచి వ్లాగర్తో ఒక ట్రిప్ పోయినా అనుకో, ఇంకా మొత్తం అర్థమైపోతుంది వ్లాగింగ్ ఎట్లా ఏమి అని. అంటే ఒక షాట్ తీయడానికి నేను ఎన్ని టేక్స్ తీసుకుంటానో నాకే తెలీదు. ఇప్పుడు ఇది చెప్పడానికే ఇది 3rd వీడియో. ఈరోజు బీచ్ చాలా కలర్ఫుల్గా ఉంది. ఫారినర్స్ చాలా మంది వచ్చినారు. అంటే ఈ బీచెస్లో ఓన్లీ ఫారినర్స్ ఎక్కువ ఉంటారు అనమాట. సౌత్ సైడ్, నార్త్ అయితే మార్కెట్ అయింటుంది. అందుకే నేను ఎప్పుడు వచ్చినా సౌత్ ప్రిఫర్ చేస్తా. ఇది నా ఫోర్త్ టైం అనుకుంటా. సౌత్ సైడ్ 4th, పొలేలం బీచ్ ఇది 4th టైము. ఇంకా నెక్స్ట్ టైం అయితే గోవా రాను. నెక్స్ట్ ఇయర్ మళ్ళీ నవంబర్లో కలుస్తా గోవాని. సరే మరి ఇప్పుడు ఆనంద్ అన్న అయితే ప్లాన్ చేస్తాడు ఏదో ఒకటి, ఏం చేయాలని. నువ్వు ప్లాన్ చేసేది నేను కాదు. కంప్లీట్ చేసుకున్నాము. అంటే నా వైట్ షర్ట్ తడిచిపోయి ఉంటే కొత్త షర్ట్ తీసుకున్నా, 250 rupees. ఇక్కడ ఫస్ట్ టైం వచ్చినప్పుడు ఒక ఫ్రెండ్ పరిచయం అయ్యిండే, ప్రకాష్ అని. ఇదో నా ఫ్రెండ్ ప్రకాష్. ఫస్ట్ టైం గోవాకి వచ్చినప్పుడు పరిచయం అయినాడు. ఇప్పుడు దాకా ఇంకా కాంటాక్ట్లోనే ఉన్నాడు. అంటే పొద్దున్న వచ్చినప్పుడు నేను ఫోన్ చేయలేదు, స్టేటస్ పెట్టినప్పుడు చూసి కాల్ చేసి ఎక్కడున్నావు అంటే ఇంకా ఇక్కడున్నా అని చెప్తే ఇక్కడికి వచ్చినాడు. ఆనందాన్ని ఇక్కడ ఉన్నాడు. అనుకోకుండా మా ఫ్రెండ్స్ అయితే గోవాలో ఉన్నారు, కలిసినాము. వీళ్ళందరూ నా క్లాస్మేట్సే. హాయ్ చెప్పు బ్రో. హాయ్. ధీరజ్ బాగున్నాడబ్బా గాగల్స్ పెట్టుకొని. ఫైనల్గా గోవా ట్రిప్ అయితే కంప్లీట్ అయిపోయింది. ఇందాక బీచ్ నుంచి వచ్చినాము. వచ్చేటప్పుడు 2 మిల్క్ కేక్ తిన్నాం, చాలా బాగుండే. 20 rupees పీస్. ఇంకా రూమ్కి ఫుల్ పేమెంట్ చేసేసినాము. ఇక్కడ నుంచి మేము మడ్గావ్ వెళ్ళాలి.
ఫస్ట్ మడ్గా వెళ్ళాలంటే ఇక్కడ నుంచి కనుక్కొని ఆటోలో వెళ్ళి ఆటోలో నుండి బస్కి వెళ్ళాలి. కనుకోన నుంచి మడ్గా వరకు బస్సు. ఇంకా ఇక్కడ నుంచి ఆటో. యాక్చువల్గా ఇక్కడ నుంచే డైరెక్ట్ బస్సు ఉంటుంది. ఆ బస్సు 5కి ఉండింది, అది మిస్ అయిపోయింది బస్సు. సో ఇక్కడ నుంచి ఆటోలో వెళ్ళి కనుకోన అంటే ఇక్కడికి మెయిన్, అది కొంచెం టౌన్ లాగా, టౌన్ కూడా కాదు, అది కూడా విలేజ్ లాంటిదే. కనుకోన అయితే అన్నీ దొరుకుతాయి. కనుకోన నుంచి మళ్ళీ మడ్గావ్కి మనకు డైరెక్ట్ బస్సు ఉంటుంది. ఆనందన్న రెడీగా ఉన్నాడు బ్యాగ్ వేసుకొని, ఎప్పుడెప్పుడు పోదామని. వీడొచ్చి నామకే జస్టిన్ పేరు. మాకు రూమ్ అంతా నీట్గా చేసి అంతా బాగా చూసుకున్నాడు. ఇంకంతే, ఇంతటితో గోవా సిరీస్ అయిపోయింది. సిరీస్ అంట ఒక్క అంత లేదు, ఇంకా గోవా వ్లాగ్స్ అయితే ఇంత అయిపోయింది. ఒకవేళ కుదిరితే మొత్తం బడ్జెట్ వీడియో ఒకటి చేస్తా, మీకు చాలా యూస్ అవుతుంది. మంచిగా బడ్జెట్ ప్లాన్ చేస్తా. యాక్చువల్గా నేను అనుకున్నది ఒక 1200 వరకు ఎక్కువ అయింది బడ్జెట్ అంతే. సరే, ఇంకా బాయ్, సబ్స్క్రైబ్.